వైర్లెస్ డోర్ బెల్ అంతా చూద్దాం ఈ వీడియోలో. ఫ్లిక్కర్లో 250 రూపీస్కి పర్చేస్ చేశాను. ఒక స్విచ్ అండ్ అలాగే ఇందులో నుంచి సౌండ్ అయితే వస్తుంది సైడ్ నుంచి. సో అండ్ మనకి స్విచ్ బ్యాక్ సైడ్ మనం బ్యాటరీ అయితే వేసుకోవాలి. ఈ బ్యాటరీ మనకి బాక్స్లోనే ప్రొవైడ్ చేస్తున్నారు. సో బ్యాక్ సైడ్ రిమూవ్ చేసుకొని మనం బ్యాటరీ అయితే ఇన్సర్ట్ చేసుకోవాలి. అండ్ ఇందులో కూడా మనకి 2 బ్యాటరీస్ అయితే వేసుకోవాలి. ఇవి మీరు పర్చేస్ చేసుకోవాలి, బాక్స్లో అయితే రావు. సెటప్ అయితే కంప్లీట్ అయింది. ఇక్కడ స్విచ్ ఆన్ చేస్తున్నా చూడండి, సౌండ్ అయితే వస్తుంది. సో ఇది రైట్ సైడ్ మనకు బ్లాక్ బటన్ వచ్చేసి సౌండ్స్ చేంజ్ చేసుకోవడానికి ఇందులో 32 సౌండ్స్ అయితే ఉంటాయి డిఫరెంట్. సో మీకు నచ్చిన సౌండ్స్ అయితే పెట్టుకోవచ్చు. అండ్ మనకి ఇక్కడ స్విచ్ అయితే వాల్కి స్టిక్ చేస్తున్నాను. సో దీని రేంజ్ వచ్చేసి 100 మీటర్స్, వైర్లెస్ రేంజ్ వచ్చేసి. సో వర్క్ అయితే అవుతుంది. ఇది ఫ్రెండ్స్ వీడియో నచ్చితే లైక్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి వీడియోస్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.